이거 안 빠지죠? 아 완전히 원탑으로 돼 있구나. 다음에 김 박사님. 자, 오늘 자르고 싶었는데. 기도하세요? 우리 재미를 그대로 때리시세요, 목사님. 하나, 둘, 세고. 그렇지. 오 마이 갓. 이건 너무 말라가지고 물나무도 아니고 어디 결이 어디 있는데? 이게 나이 그렇죠. 그냥 이렇게만 치시면 되세요. 무조건 안 나가면 돼요. 좀 전에 거는 편집해 드릴게요. 그리고 요거는 열으시래요. 저희 옛날에는 열어달랍니다. 어디 뭐 있겠어요? 열으시랍니다. 옛날에는 장작